관계의 물리학, 림태주, 웅진 지식하우스. 관계의 물리학. 나는 세상에 생겨난 모든 사이를 관계의 우주라고 부른다. 우주는 서로가 있음으로 성립한다. 서로라는 말은 당신과 내가 고유하고 독립적인 하나의 행성이라는 의미다. 동등과 존중의 거리를 품고 있는 존재들이 서로 사이를 가질 때 그것을 우주라고 한다. 사이와 서로는 우리라는 말처럼 인류가 발명해낸 아름답고 황홀한 전체 물리학 개념어다. 행성과 행성은 서로 밀고 끌어당기는 우주의 물리 법칙에 따른다. 중력과 인력과 청력과 자기력은 당신과 나 사이에 작동하는 관계의 질서이고 사랑의 원리다. 당신과 내가 서로 그리워하는 힘이 우주의 물리력이다. 그러므로 세상에 생겨난 모든 관계는 우주가 존재하는 이유를 증명한다. 사이가 사라지면 우주도 사라진다. 지구별에는 수많은 관계가 있고 그 관계의 힘으로 지구는 자전하고 태양의 둘레를 공전한다. 낮과 밤과 봄과 여름과 가을과 겨울은 사이의 물리력이 지어내는 천체의 운동이고 관계의 현상이다. 적당하고 알맞은 사이에서 언제나 일어나는 예사로운 일이다. 가령 사이에 감정의 물리력이 작용한다고 하자. 좋아하는 사이는 서로 마주보게 된다. 싫어하는 사이는 서로 바라보지 않는다. 좋아하는 사이는 거리가 적당해서 서로를 볼 수 있지만 싫어하는 사이는 거리가 없어져서 서로가 보이지 않는다. 이 사이의 비유는 우리에게 사랑에 관한 깨달음을 준다. 사이가 있어야 모든 사랑이 성립한다는 것, 사이를 잃으면 사랑은 사라진다는 것, 사랑은 사이를 두고 감정을 소유하는 것이지 존재를 소유하는 게 아니라는 것. 관계의 우주에서 우리는 알게 된다. 사귄다는 것은 다른 존재를 내 안에 받아들이는 일이고 친하다는 것은 서로의 다름을 닮아가는 일이며 사랑한다는 것은 서로의 다름에 스며드는 일이다. 어떤 물리적 관계는 우아하게 도약해서 관계의 화학으로 나아간다. 내가 당신을 처음 만났을 때 우리 사이에 햇볕과 별빛과 빗방울과 분분한 벚꽃이 날렸다. 현란한 탱고 같았다. 음악이 내 몸에 닿자 내 뼈와 혈관과 심장이 녹아내려 당신에게 흘러갔다. 가을 부근에서 뉴턴의 사과가 낙하했고 세상의 중심을 향해 굴러갔다. 지구에 붉은 그리움 하나가 출현했고 그 운명을 향해 우주가 비상 출격했다. 당신이 흔들렸다. 우산만 말고 마음도. 일기예보는 자주 빗나간다. 그렇더라도 비 예보가 뜨면 우산을 챙겨 들고 나간다. 맑은 날이건 흐린 날이건 외출할 때 꼭 챙겨야 하는 우산이 있다. 바로 자존이다. 사람들은 이 호신용 마음을 자존심 혹은 자존감이라고 부른다. 이 둘은 자기 자신에 대한 존중과 긍정이라는 공통점이 있지만 자존심은 경쟁 관계에서 자신을 긍정하는 것이고 자존감은 있는 그대로의 자신을 긍정한다는 측면에서 차이가 있다. 자존감은 나를 보호하고 지키는 방패다. 언제 어디서 매복한 적군의 화살이 날아올지 모른다. 내 방어력이 최고치일 때 화살은 상처를 입히지 못한다. 문제는 내 자존감이 바닥났을 때다. 화살촉에 묻은 모욕감이라는 독은 내 몸 안에서 죄책감으로 퍼진다. 화살을 쏜 적병의 책임이 아니라 피하지 못한 나의 책임이 된다. 자기 비하는 스스로를 열패감에 빠뜨린다. 감각마비처럼 정서마비가 일어나고 삶은 빠르게 자기 연민 모드를 작동시키고 모든 의욕을 놓아버린다. 공공의 적들은 집요하다. 때와 장소를 가리지 않고
자존에 상처를 입히려고 호시탐탐 기회를 노린다. 그러므로 자존감은 늘 충전돼 있어야 한다. 자존감은 나를 방어하는 데에도 쓰이지만 선량한 아군에게 피해를 입히지 않는 데에도 사용된다. 우산이 대신 비를 맞아주고 양산이 따가운 햇살을 대신 맞아주는 것처럼. 운전 습관을 보면 그 사람이 보인다고 한다. 멀쩡하던 사람이 운전대만 잡으면 야수로 돌변하는가 하면 험한 말 한마디 못할 것 같던 사람이 욕의 향연을 펼치기도 한다. 작은 차가 내 차를 추월했다는 이유로, 방향 지시등도 켜지 않고 불쑥 내 차 앞으로 끼어들었다는 이유로, 서툴고 느리게 운전한다는 이유로 나는 그것이 운전 습관의 문제가 아니라 그가 자신을 보호할 호신용품을 깜빡 집에다 두고 왔기 때문일 거라고 추측한다. 자기도 모르게 가속 페달을 밟고 자기도 모르게 분노 게이지를 높이는 이유는 불안하기 때문인 것이다. 자존감은 나를 지키는 무기지만 타인을 지켜주는 에티켓이기도 하다. 나는 외출하기 전에 꼭 거울을 본다. 거울 속에 사는 한 미남자의 얼굴을 확인하고 싶어서가 아니다. 그 사람이 내게 해주는 응원의 말을 듣기 위해서다. 나는 나다운 사람이다. 나는 내가 인증한다. 외출할 때 자기 확신과 자기 긍정을 가득 충전하고 나가면 마법이 풀리는 신데렐라의 시간이 와도 늑대나 청개구리로 변하지 않는다. 종일 인간을 유지할 수 있다. 너그러운 본성과 나에 대한 자신감, 타인에 대한 배려까지 장착한 드라이버가 될 수 있다. 그러면 훨씬 여유가 생기고 사태의 이유가 보인다. 불쑥 내 앞으로 끼어든 차는 서툰 초보 운전자 철수 씨이고 앞서 추월해 가는 차는 화장실이 급한 영희 씨다. 빛꽃. 빛꽃이라는 순 우리말이 있다. 비가 본격적으로 내리기 전에 한두 방울씩 후두둑 꽃송이처럼 떨어진다고 해서 빛꽃이라고 한다. 이 표현의 꽃은 그러므로 처음 내는 길의 의미다. 빛꽃이 먼저 길을 내야 그 길을 따라 가랑비든 자드락비든 하늘에서 땅으로 내려오는 것이다. 부슬비가 우연하게 내리는 날이었다. 밤늦게 전화벨이 울렸다. 제법 거나하게 취한 후배의 들뜬 목소리가 잡음에 섞여 들려왔다. 선배님, 접니다. 밤늦게 죄송합니다. 예전 동료들이랑 술 한잔하고 있는데요. 문득 선배님 생각이 나서요. 감사하다는 말씀을 드리고 싶어서 감히 전화를 드렸습니다. 우리는 참 오래된 인연이고 서로 격이 없고 스스럼 없는 관계라고 생각했는데 후배는 감히 전화를 드렸다는 표현으로 나를 망연자실하게 만들었다. 늘 그랬다. 나는 친구들과 있을 때도 일정한 거리감을 느꼈다. 흐트러지지 않아서 같이 있어도 완전히 섞이지 못했다. 그 이격은 그들이 만든 것이 아니라 내가 자청한 것일 터였다. 나는 태어나기를 단정하고 외따롭고 고요한 것에 끌리는 성정으로 타고난 모양이었다. 물고기였다면 나는 아마도 맑고 서늘한 물에서 산다는 열모거나 산천어쯤이 아니었을까 싶다. 그런 나를 후배들이 친밀하게 대하기는 어려웠으리라. 자신들의 흐트러진 모습을 내보여도 좋을 만큼 내가 막역하고 도량 넓은 선배는 아니었으리라. 꼿꼿한 선비나 지고한 문사는 후세 사람들에게나 멋지지 동시대 풍우들에게는 얼마나 꼬장꼬장하고 까탈스러운 존재였겠는가. 나는 빗줄기가 거세질수록 채찍을 등에 받는 것처럼 아팠다. 다니던 회사에 후배를 추천했고 우리는 파란의 시절을 함께 보냈다. 나는 그에게 마중물이었고 빛꽃이었던 셈이다. 그러나 비가 본격적으로 퍼붓기 시작하면 빛꽃은 흔적도 없이 잊힌다. 그게 세상의 인심이고 물 비린내 나는 삶의 눅눅한 단면이다. 내가 자초한 외로움의 민면을 쓰다듬듯 후배는 처음의 때를 잊지 않고 있노라고 내게 말한 것이다. 외로운 자리가 뭉클하게 뜨거워졌다.
빛꽃을 기억해 준 것만도 먹먹하고 고마워 나는 창문을 살짝 열어 빗소리를 들이고 박하꽃 같은 잠을 잤다. 아침에 하늘이 말갛게 개어 있었다. 나는 숙취로 힘들어할 후배에게 문자 메시지를 보냈다. 날이 개었다. 감히 너에게 문자를 보낸다. 해장은 꼭 하렴. 그냥 당신이 좋아서. 도다리 쑥국을 먹으러 가자고 친구들이 꾀었다. 나는 여태껏 한 번도 먹어보지 못한 그 맛이 몹시 궁금해서 버텨낼 수가 없었다. 이를 팽개치고 통영 욕지도에 가서 하루를 묵었다. 남해의 봄밤은 쉽게 잠을 허락하지 않았다. 공기에서 물고기 비늘 냄새가 났다. 이른 아침 일찍게 민박집 텃밭으로 나갔다. 갓 꽃망울을 터뜨린 수선화 꽃이 노랗게 인사를 했다. 간밤에 비가 다녀갔는지 젖은 흙에서 해초 냄새가 피어올랐다. 일행이 일어나기 전까지 나는 할 일 없이 수선화와 봄비의 관계에 대해 추리해보기로 했다. 사물들의 은밀한 관계를 들춰보는 버릇은 나의 취미 중에 하나다. 나는 먼저 수선화를 신문했다. 봄비가 내려서 꽃을 피운 것인지 아니면 봄비와 상관없이 오늘을 개화일로 정하고 있었는지를 물었다. 수선화는 묵비권을 행사했다. 나는 하는 수 없이 봄비를 신문했다. 꽃을 피우려 애쓰는 수선화를 도우려고 내린 것인지 아니면 내리고 보니 수선화가 피고 있었던 것인지를 물었다. 봄비도 아무 말이 없었다. 수사는 난항을 겪었다. 나는 꽤 유능한 탐정이라 사건 현장을 중심으로 면밀한 탐문 수사를 벌였지만 유효한 제보가 없었다. 초봄이고 한밤중의 일이라 목격자 식물이 따로 없었던 것이다. 진술이나 물증이 없어 둘의 관계를 입증하기가 힘들었지만 나는 두 피해자가 예사로운 관계가 아니라는 심증을 굳혔다. 둘 다 짠 듯이 묵묵부답으로 일관했지만 수선화는 봄비의 고마움을 잊지 않은 듯하고 봄비는 그런 수선화에게 아무런 내색을 하지 않는다는 점이 둘의 공모관계를 더욱 의심하게 했다. 나는 다음과 같이 한 줄의 수사보고서를 작성하고 내사를 종결했다. 봄비는 그냥 내렸고 수선화는 그냥 피었다. 일행이 하나둘씩 잠에서 깨어나는 기척이 들렸다. 우리는 어떤 인연을 지어 여기까지 봄을 맞으러 오게 됐을까? 시절 인연이라는 말이 있다. 아무리 간절해도 때가 무르익어야 만날 수 있다는 뜻이다. 육지의 쑥과 바다의 도다리가 봄날의 때가 되어 뚝배기 안에서 만나 서로를 껴안게 된 것처럼 우리도 예사롭지 않은 인연으로 시절 인연을 맺었다. 기실 그냥 내린 비도 그냥 핀 꽃도 삼라만상에는 없는 것이다. 내리고 피는 일, 찰나의 교차점에는 어떤 간곡한 까닭이 있는 것이다. 사람 사이에 그냥 편해지고 그냥 좋아지는 관계란 없다. 나의 편안함은 누군가가 얼마만큼 감수한 불편의 대가이다. 일방적인 한쪽의 돌봄으로 안락과 안전이 유지된다면 결코 좋은 관계가 되기는 어렵다. 봄비와 수선화의 관계처럼 그것이 그냥이 되려면 무르익기를 기다리는 참음도 필요하고 죽어도 내색하지 않는 넉넉함도 필요하고 고마움을 잊지 않는 마음씀도 필요하다. 그렇게 가까워지면 확고한 알리바이가 생긴다. 서로를 입증해 줄 수 있게 된다. 묵비권을 행사해도 훤히 알 수 있을 만큼 단단하게 얽혀있는 공동 정범의 관계. 그들은 서로의 관계를 함부로 누설하지 않는다. 둘 사이가 황금처럼 단단해지면 비로소 그냥이라는 말을 구구절절 해명하거나 설득하지 않아도 통하는 그 말을 할 수가 있게 된다. 당신이 좋아서 모든 것이 그냥 다 좋다고 말할 수 있게 된다. 이별의 경제학. 살면서 잘해야 하는 일이 참 많다.
그 중에 정말로 잘 해야 하는 일이 사람을 받아들이고 보내는 일이 아닐까 싶다. 받아들이는 일을 두려워하면 외로워지고 보내는 일에 서툴면 괴로워진다. 이 두 일은 인과관계여서 받아들일 때 신중하고 내보낼 때 과감하면 좋을 텐데 거꾸로 해서 힘들어지기도 한다. 몇 차례 겪어봤지만 다음번에는 쉬워야 할 텐데 여전히 처음인 듯이 이별은 어렵다. 그때는 20세기의 이별 방식으로 헤어졌다. 그때의 이별 풍경은 볼만했다. 식음을 전폐하고 몇 날 며칠을 괴로워하는 건 하나의 유행이었다. 사랑이 끝나면 세상이 끝나는 줄 알았던 세기였으니까. 바닥이 드러나도록 울고 나면 투명해져서 보이는 게 있었다. 이별을 대하는 나의 자세 같은 것, 애도라는 것이 떠난 사람을 위해서가 아니라 남은 사람이 잘 먹고 잘 살기 위해서 버리는 제의 같은 것이라는 생각이 들기도 했다. 혼자가 된다는 건 힘든 일임에 틀림없다. 그런데 생각해보면 누군가가 곁에 있을 때도 곁에 없을 때도 사람은 언제나 나 자신이었다. 잠시 혼자라는 사실을 잊을 때가 있을 뿐이다. 나 혼자라는 분명한 사실을 받아들이는 건 시리고 쓰라리다. 이 쓰라린 통증이 20에도 오고 30에도 오고 40에도 오고 죽는 순간에도 찾아온다. 앞으로 겪어야 할 이별이 아직도 우리에게 한참 많이 남아있다는 뜻이다. 삶에 정답이 없듯이 이별에 정답이 있을 리 없다. 자연스럽게 만났으므로 헤어짐도 자연스러운 것이 이별의 최상급이 아닐까 생각해 볼 뿐이다. 이별은 삶이 맞닥뜨린 격변 상황이 아니라 지극히 평범한 일상사 중의 하나다. 만남도 이별도 순환 열차처럼 관계의 궤도를 돌 뿐이다. 언젠가 시골 농부로부터 들은 말이 있다. 그가 경작하는 농장에는 작물을 심지 않고 비워둔 밭이 있었다. 왜 아까운 땅을 묵혀뒀느냐고 물었더니 땅도 쉴 때가 있어야 한다고 휴경기를 가진 땅이 더 풍성하고 알찬 곡식을 맺는다 했다. 사람의 이별이란 것도 일생의 궤적으로 보면 잠시 맞이한 휴경기에 지나지 않는다. 이별을 준비할 때마다 나는 경제학을 떠올린다. 이별만큼 감정을 많이 소비하는 때가 없으므로 본능적으로 효율을 따지게 되는 것이다. 이별에 막대한 감정을 투자하는 만큼 획득하는 무언가가 있어야 한다. 그렇지 않다면 그건 소비가 아니라 낭비에 지나지 않는다. 생은 우리를 간통해 지나간다. 이별의 시간에도 멈추지 않는다. 슬픔의 경제활동, 그 통증의 시간은 사람과의 관계에 대해서 다른 때보다 더욱 선명하고 치열하게 많은 것들을 알게 한다. 내가 어떤 사람인가에 대해서, 내가 타인을 대하는 태도에 대해서, 우리가 어떤 관계를 이루어야 더 자주 행복해질 수 있는가에 대해서. 초콜릿을 아무 때나 먹을 수 있는 행복. 나는 복잡한 걸 싫어한다. 담백하고 단정하고 단출한 걸 좋아한다. 식당을 가더라도 여러 가지 메뉴를 파는 집보다 한 가지를 제대로 잘하는 집을 선호한다. 이런 성향은 초콜릿을 대하는 나의 태도에서도 드러난다. 나는 초콜릿을 먹을 때 무척 행복감을 느낀다. 커피나 술에 심취한 사람들이 느끼는 행복감도 이와 같을 거다. 그렇다고 해서 초콜릿의 다양한 종류를 꿰고 있는 것은 아니다. 초콜릿의 제조 공정에 따라 맛이 달라지는 원리를 알고 있다거나 어느 나라에서 생산된 코코아를 썼는지, 코코아 외에 어떤 재료를 가미해서 만들었는지 따위에 관심을 두지 않는다. 이런 잡다한 지식에 관심을 두면 내 선택이 까다로워지고 먹는 즐거움보다 소위 폼잡는 데 치중할 우려가 있기 때문이다. 그저 초콜릿 먹는 행위 자체를 좋아하고 먹으면 단순하게 행복해질 뿐이다. 초콜릿에 대해 더 깊게 알고 먹으면 더 내밀한 감미로움을 느낄 수 있다는 걸 나도 안다. 그러면
행복감이 더 깊어질지도 모른다. 그런데 나는 게으름을 피우고 건태로울 때도 행복하다. 더 깊게 공부하느라 게으를 자유를 해친다면 그게 더 손해라고 나는 자기 합리화에서 생각하며 산다. 나는 요령 많은 편의주의자임에 틀림없다. 누군가 말했다. 행복이란 이곳이 아니라 다른 곳에, 이 일이 아니라 다른 일을, 지금의 내가 아니라 다른 모습의 나로 산다면 좋았을 거란 생각을 하지 않는 것이라고. 나는 이 말이 무척 마음에 든다. 나는 여기가 좋고 나의 일이 좋고 지금의 내 모습이 좋고 어느 나라 코코아로 만들었는지 모르지만 좋아하는 초콜릿을 아무 때나 먹을 수 있어서 좋다. 나는 와인도 화이트와 레드로 구분할 뿐 대표적인 몇 가지 종류도 제대로 구별하지 못한다. 그런 건 잘하는 사람들에게 맡긴다. 내가 나의 무지하고 단순한 취향을 존중하듯 그들의 능력을 존중한다. 나는 내가 잘하는 분야에서 능력을 발휘하면 된다. 나는 그런 게 세상의 조화라고 믿는다. 자꾸 남의 능력과 자신의 모자람을 비교하면 위축되고 시기심이 일게 된다. 시기심은 자신을 초라하게 만든다. 행복은 창고 안에 무언가를 가득가득 채워 넣는 일이 아니라 내가 창고의 열쇠를 갖는 일이다. 창고 안에 무엇이 얼마가 차 있든 상관없다. 내가 주인이 되어야 먹고 싶을 때 언제든 초콜릿을 마음대로 꺼내 먹을 수 있다. 여행의 은유. 푸른 설국이었다. 천국이 있다면 이런 모습이지 않을까 생각하게 만들었다. 이와이 슌주의 영화 러브레터의 주인공이 했던 것처럼 두 손을 모아 당신 잘 지내느냐고 나는 잘 지내고 있다고 안부를 전하고 싶었다. 그러면 안부 위에 다시 눈의 지층이 덮여 따뜻한 봄날에 내 안부의 싹이 푸르게 돋아날 것 같았다. 북해도 오타루, 두터운 적설에 무릎을 파묻고 있는 자작나무는 관계에 관한 가르침 하나를 내게 주었다. 겨울을 견디고 살아남아 봄에 초록을 피운다. 자신의 자리에서 자신이 할 수 있는 마땅함을 다한다. 그리고 앞이 보이지 않을 만큼 눈이 퍼부으면 도리 없이 눈에게 맡긴다. 다른 방도가 없으므로 의연하게 선다. 눈은 자신의 계절이므로 자신의 본분을 다한다. 그렇게 눈꽃은 예기치 않게 자작나무의 행운이 된다. 여행과 관계의 본질은 닮았다. 여행도 관계도 처음엔 새로운 걸 좋아하지만 나중엔 낯설지 않은 곳을 다시 찾게 된다. 어떤 장소나 어떤 사람과의 만남은 언제나 흥분과 탄성을 자아낸다. 그러다 자신의 내면으로 돌아와 감정의 소스라움이 가라앉으면 아늑하고 평화로워진다. 우리가 누군가를 만나고 어딘가를 여행하는 이유는 내면의 고요에 이르기 위해서가 아닐까. 언제나 그곳에 머물 필요도 언제나 그 사람에게 소속될 이유도 없다. 그곳의 설렘과 그에 대한 떨림과 좋았던 기억을 잊지 않으면 된다. 그것만으로도 우리는 행복의 씨앗을 얻을 수 있다. 보통으로 살기의 어려움. 도시는 흐리다. 황사와 미세먼지와 피로의 입자가 공중에 떠다닌다. 몸에 달라붙은 우물한 기운을 떨쳐내려고 나는 지칠 때까지 달렸다. 과일 가게에 들러 귤 한 봉지를 샀다. 집에 돌아와 손가락 끝이 누래질 때까지 귤을 까 입속으로 우겨 넣었다. 깊은 갈증 안으로 과육을 밀어 넣었다. 모자란 희망의 피를 수혈하려는 듯이 삶의 끝없는 의문을 해갈하려는 듯이 그런 날이 있다. 귤 한 바구니를 다 까먹어도 후련해지지 않는 탁한 마음의 일기. 어떤 갈증은 너무 깊어서
가집이나 음료로 해결되지 않는다. 무언가를 잘못 바라고 있거나 너무 많이 바라고 있거나 보내야 할 누군가를 놓지 못하고 있거나 마음을 열면 또 다른 마음이 나온다. 마음은 문 안에 있고 문은 마음을 닫아 걸고 있다. 마음을 열고 들어설 때마다 절망스러워서 자꾸 울음이 터진다. 떠올리기 싫은 기억들, 도망치고 싶은 감정들, 잡히지 않는 희망들. 많은 걸 바라지 않는다. 멋지고 훌륭한 걸 바라지도 않는다. 약간의 긍정과 약간의 열정과 약간의 욕망과 약간의 평범함이면 족하다. 숨 쉴 수 있는 만큼만, 내가 나를 돌볼 수 있을 만큼만, 그러고도 남은 사랑이 있다면 아껴두지 않고 타인에게 흘려보낼 정도의 선량함이면 족하다. 나는 생각해 보는 것이다. 그것마저도 허락하지 않아 내 안에 수많은 내가 생겨난 것인지, 내 안에 생겨난 내가 그것마저도 받아들이지 못하는 것인지, 긍정은 용서처럼 힘들다. 열정은 자주 주인을 배반한다. 욕망은 목줄을 풀어주면 헛된 희망을 몰고 온다. 평범하기란 비범함 이상으로 어렵다. 어느 날 설거지를 하다가 깨달았다. 포개진 국그릇 2개가 꽉 끼어서 떨어지지 않았다. 메마른 채 너무 오래 둔 탓이었다. 처음엔 힘을 줘 억지로 빼보려고 했고 나중에는 따뜻한 물과 비눗물로 살살 달랬다. 이것을 무슨 불길한 징조로 예감하는 스스로의 나약함을 책망했고 앞으로는 나의 생활을 물기 한 점 없이 푸석거리게 방치하지 말자고 다짐했다. 틈이 없을 때일수록 매몰차게 대하지 말고 달래고 어르자고 생각했다. 마음과 지내기가 한결 수월해진 어느 날 저녁이었다.